హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. చూడండి ఫ్రెండ్స్, ఇది ట్యాపు ఎంత కట్టేసినా కూడా లీకేజీ అవుతూనే ఉంది, వాటర్ లీకేజీ అవుతుంది. ఈ ట్యాప్ వాటర్ లీకేజ్ ప్రాబ్లమ్ని ఎలా సాల్వ్ చేయాలో ఈ వీడియోలో మనం చూసేద్దాం. ఈ రోజుల్లో ప్రతి ఒక్కళ్ళు కూడా పల్లెటూర్లలో కూడా ప్రతి ఇంట్లో కూడా ట్యాపులు బిగించుకుంటున్నారు. ఈ ట్యాపులు రిపేర్ వస్తే ఎలా చేసుకోవాలో తెలియకుండా ఉంటున్నారు. అందువల్ల వారి కోసము ఈ వీడియో చేయటం జరిగింది. కొత్త వాషర్ వేయాలంటే 5 రూపాయలు, అది అన్ని షాపుల్లో మీకు దొరకవండి. ట్యాపులు ఈ శానిటరీ అమ్మే షాపుల్లో మీకు ఈ వాషర్స్ అనేవి మీకు లభిస్తాయి. మీరు వెళ్ళి వాషర్స్ని కొనుక్కొచ్చుకోవచ్చు. లేదంటే ఇంటి దగ్గరనే కొన్ని రెమెడీస్ ఉన్నాయి, అవి మీకు చూపిస్తాను. మీకు వీలు పడితే వాటిని ఉపయోగించి మీరు ఈ ట్యాపు లీకేజ్ ప్రాబ్లమ్ని మీరు సాల్వ్ చేసుకోవచ్చు. నా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే దయచేసి సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇప్పుడు ఈ ట్యాప్ ఆర్డర్ చేయాలంటే ముందుగా మీరు ట్యాంకీ దగ్గర వాల్ కట్టేసుకోవాలి. ముందు వాల్ కట్టేసి తర్వాత ఈ ట్యాప్ని మనం వాడ తీసుకుందాం. ఓకేనా ఫ్రెండ్స్? ఓకే ఫ్రెండ్స్, వాల్ కట్టేసి వచ్చాను. ఇప్పుడు ఈ ట్యాప్ని రిమూవ్ చేసుకుందాం. దీనికి ఇది కటింగ్ ప్లేయర్ తోటైనా వాడ తీసుకోవచ్చు, లేదంటే దీనికి 18, 19 రెంచి అవసరమైంది. 19 రెంచి అయితే కరెక్ట్గా సెట్ అయిపోయింది. ఈ రెంచి తోటైనా వాడ తీసుకోవచ్చు, లేదంటే మీరు ఇంటి దగ్గర కటింగ్ ప్లేయర్ ఉన్న కటింగ్ ప్లేయర్ తోటైనా గట్టిగా పట్టేసి ఇలా తిప్పేస్తే వుడ్ వచ్చేస్తుంది. ఈ విధంగా దీన్ని వడ తీసుకోవాలి. ఇది పక్కన పెట్టుకుందాం. చూడండి, లోపల ఇది వాషర్. ఇది వాషర్ అండి, బాగా అరిగిపోయింది. మనకు వాషర్ దొరకని పక్షంలో ఈ వాషర్ని రిమూవ్ చేయకుండానే దీనికి ఒక ప్రత్యామ్నాయం మనం చేసుకోవచ్చు. అదేంటంటే సైకిల్ ట్యూబ్లు మీకు దొరుకుతాయి కదా, ఆ సైకిల్ ట్యూబ్తో కానీ లేదంటే మోటార్ బైక్ ట్యూబ్తో కానీ చిన్న ముక్క ఇదే రౌండ్ షేప్లో కట్ చేసుకొని ఇది రిమూవ్ చేయకుండానే ఆ వాషర్ని దీనికి సెట్ చేసుకొని మీరు దీనికి ఇన్స్టాల్ చేసుకోవచ్చు. అలా ఇన్స్టాల్ చేసుకున్నా సరే మీకు వాటర్ లీకేజ్ ప్రాబ్లం తగ్గిపోతుంది. చూడండి, నేను ఆల్రెడీగా ఒక వాషర్ కట్ చేసే ఉంచాను, చూపిస్తాను మీకు. ఇదిగోండి, ఇది నేను మోటార్ బైక్ టైర్లో కట్ చేశాను. ఇది ఈ వాషరు. ఈ వాషర్ని ఇలాగే వేసుకోవచ్చు, ఇలాగే ఇన్స్టాల్ చేసుకోవచ్చు. కరెక్ట్గా రౌండ్గా కట్ చేసి ఈ హోలు చిన్న మేకు ఒకటి స్టవ్ మీద వేడి చేసి మధ్యలో హోల్ పెట్టేసుకోవచ్చండి, ఇబ్బంది ఏం లేదు. వాషర్ అరిగిపోయింది కాబట్టి ఈ అరిగిపోయిన వారం మనము రెండో వాషర్ని వేసేస్తే కరెక్ట్గా సెట్ అయిపోయింది. చూడండి, వాషరు వేసాను. ఇప్పుడు ట్యాపు బిగిస్తున్నాను. ఇప్పుడు ఒకసారి పోయి వాల్ ఆన్ చేసి వస్తాను, చూద్దాం. చూడండి, వాల్ ఆన్ చేసి వచ్చాను. ఓకే, చూడండి, ఒక్క చుక్క కూడా మీకు బయటికి రాదు. ఈ విధంగా మనము ఈ వాటర్ లీకేజ్ ప్రాబ్లమ్ని సాల్వ్ చేసుకోవచ్చు. రెండో సొల్యూషన్ ఏంటంటే కొత్త వాషర్ వేసుకోవటం. ఇదిగోండి, ఇది కొత్త వాషర్. ఈ కొత్త వాషర్ వచ్చేసి మీకు 5 రూపాయలు అవుతుంది. ఇది కనుక దొరికిన పక్షంలో మీరు ఈ వాషర్ని ఈ ట్యాప్కు మీరు సెట్ చేసుకోవచ్చు. ఈ సెట్ చేసుకుంటే
మీకు వాటర్ లీకేజ్ ప్రాబ్లం ఆగిపోయింది. ఈ కొత్త వాషర్ని ఎలా సెట్ చేసుకోవాలో ఇప్పుడు చూసేద్దాం. ఇప్పుడు ఈ ట్యాప్ను ఊడదీస్తున్నాను. ఊడదీసి కొత్త వాషర్ని బిగించి చూద్దాం. అది లోపల ఎలా కూర్చుంటుందో ఒకసారి చూడండి. లోపల ఈ విధంగా వాషర్ కూర్చుంటుంది. ఇది ఒక పిన్నులాగా ఉంటుంది. దీన్ని అందితే చేతితోటైనా తీయచ్చు. ఈ విధంగా చేతితోటైనా తీయచ్చు. అందకపోతే ట్వేజర్ తోటి తీసుకోవాలి. ఈ విధంగా తీసుకొని ఈ వాషర్స్ని రిమూవ్ చేసేసి ఇక్కడ మనం కొత్త వాషర్ని సెట్ చేసి పంపుకు బిగిద్దాం. ఓకే, ఈ పిన్ను ఈ విధంగా ఉంటుంది. ఇక్కడ ముందు పక్క కొంచెం లావుగా బుడిపిలాగా ఉంటుంది, వెనకాల సన్నగా పిన్నులాగా ఉంటుంది. వాషర్ని లోపలికి ప్రెస్ చేసామంటే లోపలికి వచ్చి కూర్చుంటుంది. చూడండి, ఇది కొత్త వాషరు. ఇలా పెట్టేసి ప్రెస్ చేయండి. ఇలా ప్రెస్ చేస్తే వచ్చి కరెక్ట్గా పిన్నులో కూర్చుంటుంది. ఇప్పుడు దీన్ని లోపల మనం సెట్ చేసుకోవచ్చు. చూడండి, దీన్ని ఆ పిన్ వచ్చేసి ఇందులో కూర్చుంటుంది, ఇక్కడ కూర్చుంటుంది. ఒక్కోసారి ఇది పొడుగు ఎక్కువయ్యి ఇదేమైందంటే మనం ఇక్కడ ట్యాపు వెనక్కి తిప్పుకోవచ్చు, ముందుకు తిప్పుకోవచ్చు. ఎందుకంటే వాషర్ని ఇది కంట్రోల్ చేస్తూ ఉంటుంది. ఇది పైకి తిప్పుకొని మనము ఈ వాల్ని బిగించుకోవాలి. ఇప్పుడు ట్యాప్ని కట్టేసుకొని ఒకసారి ట్యాంకీ దగ్గర వాల్ని ఆన్ చేసి వస్తాను. చూద్దాం. ట్యాంకీ దగ్గర వాల్ ఆన్ చేసి వచ్చాను. చూడండి, లీక్ అనేది లేదు. చూడండి, ఓకే. ఈ విధంగా మనకు వాటర్ కట్ ఆఫ్ అయిపోతుంది. కొత్త వాషర్ అయినా వేసుకోవాలి. వాషర్ దొరకని పక్షంలో నేను చూపించిన రెమెడీని ఫాలో కాండి. ఇబ్బంది ఏమి లేదు. మీకు వాటర్ ఖచ్చితంగా మీకు కట్ ఆఫ్ అయిపోతాయి. లీకేజ్ ప్రాబ్లం సాల్వ్ అయిపోయింది. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.